Telamura Chakmaghat amchaio cement twijak khungsa lori malkhung lahar patimungo kwlaiwi thwimani malkhungni driver Mihirlal Debnath. A patimungo administration ni saktharmung kwrwi hwnwi koksil samung tisawi Srangsalo Telamura lahar kasulaiwi kharmani phunuklaikha All Driver Welfare Association. Abai kheno yang tei khaksa phaising Telamura amchaio a patimungno twiwi nokha khamjakmani misil khlailaikha CPIM ni adongrok. Patimungno twi koktwmani bisingtwi saimankha, tangsal horo cement twijak khungsa lori malkhung Teliamura Chakmaghat amchaini lama kinaro tongmani buphango thutai rwphaimani koktwma. A patimungo malkhungni steering sinjagwi malkhung bisingono kwchaui tongmani Kanchanpurni tongnai Mihirlal Debnath. Abai kheno kwthang tongnani bagwi talbidal chai tongmung khlailangkha tei aro tongnai lukurokno thangnani bagwi sakha. Tei bobo hai khe aroni tikhlainai abono twiwibo sakha, phiyaba sabo mwthangwi narwknai a samung sabo khlainai, tamoni hinkhe administration kwrwi patimung thaio. Haste haphang phirmung simi khlaiwi tongo, phiyaba jorao hinkhe mungsa samungo nukjakya hwnwi. Abo hai kheno fire service ni adongrok damsani yagulo thangwi sogwi phano borokni yagulo kwrwi iron cutting machine. Aboni bagwi koktwma rohorjakha train khlaijak disaster management ni adongrokno. Aboni yagulono thangwi sogwi kha iron cutter machine. Phiyaba a machine rok start wngliya, aboni yagulo tubujakha JCB tei dumper malkhung. Yang tei khaksa phaising hinkhe Mihirlal Debnath aswk kwdwkma jora romwi treatment mainani bagwi belai kheno sak hamya wngwi thangmani koktwma. Paithago damdokni yagulo Mihirlal Debnath no tikhlaijakha. Haiphano bono kwthang tikhlai manliya, thwi sima tikhlai sio. Abohai patimungno rwgwino tungphla laijakmani malkhungni driver rokno khobwi tong kosong lukurok. A patimungno rwgwi Srangsalo Telamura lahar kasulaikha All Driver Welfare Association. Abo hai kheno koksil samung rwkha administration ni saktharmung kwrwini bagwino thwinani nangkha Mihirlal Debnath hwnwi. Teibo dalbidal koksil samung rwkha malkhungni drivers rok. আমরা এখানে যে আমাদের ড্রাইভার সংগঠন যে এখানে আমাদের যে পথ অবরোধ করার উদ্দেশ্যটা হলো, গত 5 তারিখে এই রাত্রে 2:30টার দিকে আমাদের এই যে এই গাড়িটা দুর্ঘটনাগ্রস্ত হয়। 2:30টার দিকে দুর্ঘটনাগ্রস্ত হওয়ার সত্ত্বে এলাকাবাসী, এখানকার লোকাল যারা যারা শব্দ পেয়েছে বিকট, এই শব্দর কারণে তারা এসছে। টিএসআর ক্যাম্পের থেকে টিএসআর জওয়ানেরও আসছে, আসার পরে হেল্পে তারা অনেকটাই হেল্প করছেন। তারপরে ফায়ার ব্রিগেডে খবর দেওয়ার পরে ফায়ার ব্রিগেডের তরফ থেকে দু তিনজন লোক আসছে, কিন্তু তাদের যে এখানে যে ভূমিকা হ্যারাসমেন্ট করার যে কাজটা আমাদের এখানকার এলাকাবাসী এবং আমাদের সমস্ত মানুষের নজরে এটা একদম মানে প্রশাসনিক দুর্বলতা শিকার আমরা দেখছি। কারণ এখানে লোহা কাটার জায়গা গাছ কাটার মেশিন একটা নিয়ে আসছে, তাও ও কিছু সেই মেশিনটা স্টার্ট হচ্ছে না। তার মধ্যে একটা ক্রেনের কোনো সুব্যবস্থা নাই আমাদের এখানে, নাই একটা টুসিনের কোনো ব্যবস্থা। বর্তমানে উনি ড্রাইভারটা 5 থেকে 6 ঘন্টা উনি স্টিয়ারিংয়ের এই চিপাতে উনি ফেঁসে আছিলেন। উনি সমস্ত কথাবার্তা উনি বলেছেন যে, "ভাই, আমাকে এই এই সিস্টেমে করে", ভিতর থেকে বলছে যে, "এই এই সিস্টেম করো, তাইলে ভাই আমি বাঁচতে পারবো বা আমাকে উদ্ধার করতে পারবো, আমি বাঁচতে চাই।" কিন্তু প্রশাসনের দুর্বলতা, কোনো সময় যে কোন দিকে কি করতে হয়, তারা যদি আমাদের, তারা বলছে যে আমাদের কাছে কোনো অ্যারেঞ্জমেন্ট নাই লোহা কাটার, তাহলে আমাদের এটা কোনো জঙ্গলি এলাকা না, টাউন অঞ্চল এলাকাতে। তো আজকের এই যে পথ অবরোধটা মূলত সেই কারণেই, কারণ ড্রাইভারটা প্রাণ গেল যে এই প্রশাসনের ব্যর্থতার কারণে। কারণ সুবিচার যে এইভাবে আমরা ব্যর্থতার কারণে আমরা সুবিচার পাওয়ার জন্য এই মিকির লালের মৃত্যুর কারণে আমরা পথ অবরোধ করছি। প্রশাসন আমাদের কি এই প্রতিশ্রুতি দেয়? কারণটা হইছে, আমরা একটা ড্রাইভার রাত্রে 2:30টার সময় অ্যাক্সিডেন্ট করছে, তো চাপা পড়ে রইছে, কিন্তু লোকটারে প্রশাসনের কারণে মারা গেছে। পাবলিক আইছে, কাজ করছে, কিন্তু পাবলিকরে দিতেছে না কাজ করার লাগি ভালো করে। থানা পুলিশ আইছে 2.5 ঘন্টা পরে, DCM নাই, SDM নাই, তারা যদি আইতো, একটু আরটু বালা করে কাজ করতো, তাড়াতাড়ি হেরে বাই করন যেত, হে বাইচ্চা যাইতো। শুধু SDM এর কারণে, DCM এর কারণে, থানার কারণে লোকটা মারা গেছে। ফায়ার সার্ভিস আইছে 1 ঘন্টা পরে। তো কেলিগে তো দেরি করে আইলো। প্রশাসনে যে জিনিসগুলো আনছে, যন্ত্রগুলো আনছে, একটা যন্ত্র কোনো কাজের নাই। অন্য অন্য জায়গার ভিতরে আজকে যদি সাধারণ একটা প্রাইভেট গাড়ি অ্যাক্সিডেন্ট হতো, এটার লাগা DM, SDM সব কিছু আইলো হইলে। আজকে আমার ট্রাক ড্রাইভার দেখে কোনো SDM, DM কেউ আইছে না। এটার লাগা আজকে 6 ঘন্টা, 5 ঘন্টা, 6 ঘন্টার পরে ড্রাইভারটা মারা গেছে। এরপর আরো 1 ঘন্টা পরে এখন যে রোড ব্লকটা করা হয়েছে, কার উদ্যোগে? রোড ব্লকটা করা হয়েছে আমাদের ড্রাইভারের দাবি চাই। ড্রাইভারটা যে মারা গেল, এটা DM, SDM আইতে হইব, এটা জবাব দিতে লাগবে। তারা ডিউটিটা করছে না, তারার লাগি মারা গেছে, তারা আইতে হইব, DM, SDM রে সাসপেন্ড করতে হইব, তেলিয়ামুড়া থেকে সাসপেন্ড করতে হইব। আমরা এত, আমরা দেশের লাগি সেবা করে আমরা কিছু পাই না ড্রাইভারের তো। যেখানে যাই এখানে মানে একদম নাই করে ফেলে রাখে। সারা রাস্তা পুলিশ আছে, অথচ অ্যাক্সিডেন্ট হইলে 10 মিনিট আয় না পুলিশ, আয় 2.5 ঘন্টা পরে। মানুষটা 5 ঘন্টা জেতা ছিল, মরার পরে 1 ঘন্টার ভিতরে কি করে বার করলো? মারা গেছে। উনি মরার পরে 1 ঘন্টার পরে কি করে বার করলো? আপনারা দাবিটা কি? আমাদের দাবি এখন যে ড্রাইভার পরিবারের যে সুরক্ষার জন্য আমরা আমাদের পরিবহন মন্ত্রী বা আমাদের সংশ্লিষ্ট যেই আমাদের মুখ্যমন্ত্রী আছে, ওনার কাছে আমাদের যেই প্রশাসনের গাফিলতির কারণে যেই এই পরিবারের লোকটা মারা গেছে, ওনার পরিবারের জন্য যাতে কোনো একটা সুব্যবস্থা নিশ্চিত করে, আমরা এই আমাদের মুখ্যমন্ত্রীর কাছে আমাদের এই অনুরোধ রইল। A salo abo hai khe lahar kasujakma bai lamani khangni bwkhakno mwthakjagwi thangkha thanglaisu. Patimungni koktwma mankheno patimung thaio thangwi sogwikha kuchuk beremni ochamarok. Aboni yagulo malkhungni driver rok bai sajakha koklam. Paithago DCM Anjan Das saka Chakmaghatni patimungno twiwi cherwi naijaknai. Aboni logi logino Mihirlal Debnathni nokni bororokno chubachu rwjaknai hwnwi saka. গতকালকে দুর্ঘটনায় তেলিয়ামুড়া মহকুমা প্রশাসন সত্যিই মর্মাহত এবং প্রশাসনের পক্ষ থেকে আমরাও এটার জন্য মর্মাহত। আজকে যে ড্রাইভাররা এবং পথ চলতি যারা ছিলেন এখানে, তারা শুনেছেন যে ঘটনার পূর্ণাঙ্গ তদন্ত যেমন হবে, পাশাপাশি ওই যেই ড্রাইভার মারা গেলেন, ওনার পরিবারকে সর্বোচ্চ রকম সহযোগিতা করার আশ্বাস মহকুমা প্রশাসন থেকে আমি দিই। আচ্ছা স্যার, আজকে তো আপনারা এসেছেন, কালকে কি কারণে এই 9টার সময় এই, এর আগে কেন প্রশাসনের কোনো আধিকারিক আসেনি? আমাদের আধিকারিক কিন্তু ছিলেন কালকে। আমাদের আধিকারিক সঞ্জীব দেববর্মা মহাশয়। কয়টার সময় এসেছিলেন? দেখেন, অ্যাকুরেট টাইম কিন্তু আপনাকে আমি বলতে পারছি না। 9টা 8:45টার দিকে এসেছিলেন। আমি শুনেছি। এর আগে কি আসেনি? অ্যাকচুয়ালি, যেই ঘটনাটা ঘটেছে, সেইটার পূর্ব অনুমান কিন্তু কেউই আমরা করতে পারিনি যে এইরকমভাবে এগোচ্ছে। আমরা জানি ফিল্ডে আমাদের ডিজাস্টার ম্যানেজমেন্টের টিম আছে। ডিজাস্টার ম্যানেজমেন্ট কে দেখশুন করে? ডিজাস্টার ম্যানেজমেন্ট পুরোটাই আমাদের এসডিএম স্যারই দেখাশোনা করেন। Paithago DCM ni kokrwma bai lahar kasomungrok sawi naharjakha. Abo hai kheno tei khaksa phaising hinkhe Mihirlal Debnath thwimani patimungno kha khamjagwi kaisa khadumani misil khlailaikha CPIM Teliamura bwkhakse committee. Teliamurani simi Hironmani kokthum chini khorang.